নায়িকা কইয়া অ্যাক্টিং করলে কিন্তু ভিউ অইতো নায়। যদি আমার বউ কইয়া করি নানি, মানষর এক আগ্রহ থাকে, ঘরর বউ আইন। ও পুতরা, তুই কান্দস কেনে বেটা? কান্দি কেনে বেটায় আমারে জিকায়। আমি কান্দিমু নানি? আমি অত কষ্ট করি, আর দিনে রাইতে কন্টেন্ট বানাই, ভিডিও বানাই, আমার ভিউ অয় না, আমার পেজ উঠে না, মানষর পেজো ভিডিওত লাখ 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 ভিউয়ার্স অই যায়, ভিউ অই যায়। তোর ভিডিওত ভিউ অয় না, তে কাম কর, হাফ ব্যাঙ ওটা খাইলা। ধুরো মিয়া, লন্ডন থাকি ইতা খাইবায় কিলা? আমার এমন এক কপাল লইয়া আইলাম, ঘরর বউরে আমি অত করি বুঝাই যে আমারে একটু হেল্প করো, আমার লগে থুড়া অ্যাক্টিং করো, আর নাইলে থুড়া মাতিয়া সাপোর্ট দেও, আর নাইলে সামন দেখাও না, একটু পিছ সাইড দেখাইয়াও আমারে একটু হেল্প করো। বেচারি যদি একটু হেল্প করতো আমার লগে ভিডিও বানানিত, মানষর বউইন্তর কণ্ঠ হুনিয়া হুনিয়া মানষে কি পরিমাণ লাইক ফলোয়ার অকল দেয়। আর আমার এমন কপাল লইয়া আমি এমন এক বউ পাইছি, আমার কাটা চামচ ভাই। হেল্প করে। কাটা চামচ নায় বে, কাটা চামচ। তুমি কুনতা কও তে? এক কাম করো, দেশ তনি এগু আনিলাও, বিয়া কইরা দেখবায় নি, ই বেটিরে দেখা মাত্র নানি মুখর মাত হুনলেও তুমার ফেসবুক কুয়াই উঠবো নানি, তুমি নিজেও কইতে পারতায় নায়। হাছা কইছি নি? হয়, হয়, এক কাম কর বেটা। কও। তুই দেশ থাকি এগু এক টেম্পোরারি বিয়া এখান কইরা আনিলা। আইন্না খালি ফেসবুকের দায় আনিলা। উতা দি অভিনয় টভিনয় করলে দেখবে তোর ফেসবুক একেবারে লাফাইয়া উঠি যাইবো। বউত দিনে এখান কথা কইছো। বেচারিরে ওলা করি বুঝাইছি, কইছি যতজনে টিকটক বানায়, ফেসবুকো ভিডিও কন্টেন্ট বানায়, প্রত্যেকটা মানুষর বউইন্তে হেল্প করে। তুমি দেখছো না কতয় কণ্ঠ দিয়া সাপোর্ট করে জামাইরে, কতয় এরে কিতা করে জানো নি, সামনে কে দেখায় না, ওমলা ওমলা আটিয়া উঠিয়া ওতা ওতা করিয়া জামাই অকলরে সাপোর্ট করে। ইয়ে করো, দেশো বালা একজন আপনে মিলাউক্কা শামসু ভাই, পয়সা কড়ি যা লাগে ইনভেস্ট করমু, ফেসবুকে দিব পয়সা, ওই, ওই। টিকটকে দিব পয়সা। তবে একটা কথা রে ফুত, আমার কথা হুন। কও, কও। বুদ্ধি ঠিকউ দিছে কাটা চামচে। কাটা চামচ নায় বে, কাটা চামচ। দূর রে মিয়া, কাটা চামচ। তোর বাদে চামচ আর চামচ। কও, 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 কও। বুদ্ধি ঠিকউ দিছে। কও। ভাইরাল ঠিকউ অইবে, ফেসবুক উঠবো। হ্যাঁ। কিন্তু মাইনষের রে ফুত গাইল হুনতে অইবে। মাইনষে কিন্তু কইবো, "বেটিবাজি কইরা তুই উঠি গেছস উপরে দি।" ইখান কিন্তু হুনা লাগবো। এক কাম করি, আমার যে বউ ইখান জানাইতাম নায়। তে কিতা কইবে? কইমু, আমার কো-আর্টিস্ট কইমু, আমার লগর নায়িকা। তে আচ্ছা, যেছা তাও কইস, নায়িকা কইলে আবার কামাইতো নায়, নু? কামাইতো উঠতো নায়। নায়। বউ কইতে অইবে, বউর প্রতি আকর্ষণ থাকে মানষর। এখান কথা কইছে। কথার মতন। নায়িকা কইয়া অ্যাক্টিং করলে কিন্তু ভিউ অইতো নায়। যদি আমার বউ কইয়া করি নানি, মানষর এক আগ্রহ থাকে ঘরর বউ আইন। আচ্ছা, আমি বুঝি না, এত সুন্দর সুন্দর নায়িকা সায়িকা থইয়া মানুষও কিলাখান আমি বুঝি না। ভিউয়ার্স, ইলা কেনে খালি ঘরর বউর প্রতি আপনারার আকর্ষণ? তবে আমি এবার বউ লইয়া করিয়াও ছাড়মু, কিন্তু বুঝতে দিতাম নায় আমার ঘরর জনরে। খালি ভিডিও বানাইবার লাগি বিয়া আর ওখান। কও রে, কও, কও, কও। আর ওই, ওই, ভিউয়ার্স, এবার মাইকেল ফটিকরে বিয়া করাইরাম নয়া করি এখান। কিতা লাগি, কিতা লাগি করাইরায়, কও না। খালি ফেসবুকত কন্টেন্ট বানাইবার লাগি, বুঝছো নি? হে সেলিব্রিটি অইতো, বেটি না নিবে না বেটা বে। দূর হ মিয়া। সেলিব্রিটি। ও ঠিক আছে, এখন থাকি না, এখন থাকি হে না, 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 হরো, তুমরা মিয়া বালা যুক্তি দেও। বউ লইয়া কিতা লাগি মিয়া ভিডিও বানাইতাম? নিজর যোগ্যতায় পারলে উঠমু, আর নাইলে নাই। হরো। তুমি সেলিব্রিটি অইতায় না। লাগের না রে বাবা, তুমরা আরো আখামর ঘরো আখাম অকল। কি বুদ্ধি দেয় আমারে তারা, হ্যাঁ? দরকার নাই। বউর পরিচয় এখানে আমি সেলিব্রিটি অইতাম রে, হারাম চাচাইন।